మా గ్రామంలో మేము సమీకృత వ్యవసాయం వైపు నడుస్తున్నాము. అదేవిధంగా మేము వ్యవసాయం అనుబంధ రంగమైన ఆవులు మరియు కోళ్ళతో జీవనం సాగిస్తున్నాము. దీనికి గాను ఆవుల ఫామ్కి కావాల్సిన షెడ్డు మరియు దానికి కావాల్సిన గ్రాసు, దానికి కావాల్సిన ఎక్విప్మెంట్ గ్రాస్ కటింగ్ మిషన్, చాప్ కటర్, మళ్ళా పాలు పిండేదానికి పాల మిషను అన్నీ ఏర్పాట్లో ఉన్నాయి. వాటి మొత్తాన్ని ఒక్కొక్కటిగా మీకు వివరిస్తాను. ఇది మా ఫాము 1/2 ఎకరాలో ఉండాది. ఈ ఫామ్కి కావాల్సిన కసువు మరియు మొక్కజొన్న, పక్కన వరిగడ్డి అంతా పక్కన అరేంజ్ చేసుకున్నాము. ఆ ఫామ్లో కోళ్ళ కోసము దీన్ని ఏర్పాటు చేసినాము. లేబర్ కోసం ఆ ఫామ్లో 40,000 రూపాయలు ఖర్చు పెట్టి ఈ షెడ్ని రెడీ చేసినాము. ఈ పక్కనే మేము కోళ్ళ కోసము ఈ చిన్న షెడ్ని రెడీ చేసుకున్నాము. దీంట్లో ఇంచుమించుగా 40 నుండి 50 కోళ్ళు మేము పెంచుతున్నాము ఇప్పుడు ప్రస్తుతానికి. అయితే మేము వీటికి దానా జొన్న, మొక్కజొన్న, సజ్జలు, రాగులు, ఉలవలు దీన్ని మొత్తము మిక్స్ చేసి చాప్ చేసి వీళ్ళకి దానాగా ఇస్తున్నాము. టోటల్గా మా దగ్గర 4 పుంజులు ఉన్నాయి, 12 పెట్టలు ఉన్నాయి, ఒక 30 పిల్లలు ఉన్నాయి. ఫస్ట్ మేము ఈ షెడ్డును రెడీ చేసుకున్నాము. ఈ షెడ్డు 55కి 18 అడుగుల వెడల్పుతో మేము ఈ షెడ్డును నిర్మించుకున్నాము. దీని కెపాసిటీ 13 ఆవులు ఉంటుంది. మేము ఈ షెడ్డుకి గాను 1,40,000 రూపాయలు ఖర్చు చేసినాము. ఇంట్లో మ్యాట్లు వాడుతున్నాము. ఈ మ్యాట్ల వల్ల ఎక్స్పెషలీ పొదుగువాపు సమస్య నివారణకే ఈ మ్యాట్లు ఉపయోగపడతాయి. మ్యాట్లు లేకపోతే పొదుగువాపు సమస్య ఎక్కువగా వస్తుంది. అదే కాకుండా ఆవు జారి పడకుండా పేడ వేసినప్పుడు ఈ మ్యాట్లు చాలా ఉపయోగకరంగా ఉంటాయి. పేడ గంజరం ఎత్తుకోవడానికి కానీ, ఎండాకాలంలో ఆవుకి ఎక్కువ వేడి కలగకుండా, చలికాలంలో ఎక్కువ చలి కలగకుండా ఉండేదానికి ఈ మ్యాట్లు బాగా ఉపయోగపడతాయి. ఈ మ్యాటు 4 అడుగుల వెడల్పు, 6 అడుగుల మ్యాటు, ఒక మ్యాటు వచ్చిందన్న 3,450 రూపాయలు పడినాయి మాకు. ఈ సెట్కి గాను 13 మ్యాట్లు పట్టినాయి. ఆవులు 24 గంటలు వాటర్ తాగడానికి ఆటోమేటిక్ వాటర్ బౌల్ అనేసి దీన్ని 2,000 రూపాయలు ఒక ఆవుకి గాను మేము వీటిని అరేంజ్ చేసినాము. ఇది ఆవు వాటర్ కావాల్సినప్పుడు దీన్ని ఇట్లా ప్రెస్ చేస్తున్నప్పుడు దాంట్లో అంటే వాటర్ వస్తుంది. అదే విధంగా ఆవు ఒక రోజు 2 రోజులు అలవాటైతే అది దప్పికొచ్చినప్పుడంతా దాని వాటర్ అది దీంట్లోనే తీసుకుంటుంది. దీనివల్ల వాటర్ వృధా కాకుండా, డీహైడ్రేషన్ కాకుండా ఆవు ఎప్పుడు నీళ్ళు కావాలంటే అప్పుడు తాగడానికి ఆవు పక్కలోనే అవైలబుల్ ఉంటుంది. కాబట్టి ఇది చాలా ఉపయోగకరంగా ఉంది. దీనికి గాను మాకు 14,000 రూపాయలు ఖర్చు అయినది. 13కి గాను 7 మేము ఫిట్ చేసినాము. దీనికి పైప్ లైన్, ఒక వాటర్ ట్యాంకు, కొద్దిగా హైట్లో వాటర్ ట్యాంక్ ఉంటే దీనికి సరిపోతుంది. నీళ్ళ కోసం అనేసి ఒక చిన్న తొట్టిని రెడీ చేసుకున్నాము. ఇది ఒక రోజుకు సరిపడా ఆవుల క్లీనింగ్కి, మళ్ళీ మ్యాట్ల క్లీనింగ్కి దీంట్లో వాటర్ను వాడుకుంటున్నాము. బోరు ద్వారా దీన్ని వాటర్ వస్తుంది. దీనికి ఇది దోళ్ళ కోసము ఈ షెడ్ని ఉపయోగిస్తున్నాము. ఈ షెడ్లో 8 దోళ్ళు ఈ షెడ్లో కట్టేస్తున్నాము. ఈ దోళ్ళు 7 నుండి 2 సంవత్సరాల వయసుల వరకు ఉన్నాయి. దీంట్లో ఒక ఎదకొచ్చినప్పటి నుండి 4 నెలల సూల వరకు ఈ షెడ్లో ఈ దోళ్ళు ఉంటాయి. ఈ దోళ్ళు అమ్మాలంటే ఒక దూడ ఇంచుమించుగా 15 నుండి 40,000 రూపాయల వరకు ఉన్నాయి. మా షెడ్లో ఎండలు ఎక్కువ కాబట్టి మేము రాళ్లతో, మా ప్రాంతంలో దొరికే కోసాలతో ఈ చిన్న షెడ్డు నిలిపి 7 నుండి 8,000 రూపాయలు ఈ షెడ్డుకి గాను ఖర్చు అయినది. షెడ్డు క్లీనింగ్కి మరియు ఆవుల క్లీనింగ్కి ఈ మిషన్ వాడుతున్నాము. ఇది 2 HP మోటార్తో నడుస్తున్నది. ఎలా పనిచేస్తుందంటే వాటర్ ఎక్కువ ఫోర్స్ రావడం వల్ల ఆవుల క్లీనింగ్కి మరియు షెడ్ క్లీనింగ్కి బాగా ఉపయోగపడతా ఉంది. దీని కాస్ట్ 18,000 రూపాయలు. లేబర్ ఖర్చు చాలా తగ్గుతుంది. ఇంచుమించుగా గంట చేసే పనిని 10 నిమిషాల్లో దీనివల్ల మాకు అయిపోతూ ఉంది. ఈ విధంగా క్లీన్ చేసిన పేడ మరియు ఆవు మూత్రాన్ని ఇక్కడ స్టోరేజ్ చేస్తాము. ఈ స్టోరేజ్ని మేము మా పశుగ్రాసానికి వాడుకుంటూ మిగిలిన దానిని మేము ఇతరులకు అమ్ముతున్నాము. దీనివల్ల ఒక ట్రక్ వచ్చిందని 2,000 రూపాయలకు మేము ఆశిస్తున్నాము. పేడ ఇక్కడ వేయడం వల్ల కోళ్ళకు ఆహారంగాను, కోళ్ళు దాన్ని క్లీన్ చేసిన దానివల్ల ఎరువు బాగా మగ్గి మంచి ఎరువుగా తయారవుతుంది. ఆ ఎరువుని మా సొంతానికి వాడుకుంటూ ఇతరులకి అమ్ముతున్నాము. ప్రసవించింది మా ఫామ్లో
ఇది ఒక సంకర జాతి పశువుకి పుట్టింది రాయదూడ. మేము వాడే పాల మిషన్ 4 బకెట్ల కెపాసిటీ పాల మిషన్. అదేవిధంగా మాకు కరెంటు ఎప్పుడైనా సరే కరెంటు ఇదైనప్పుడు జనరేటర్ కూడా మేము వాడుతున్నాం. రవాణా ఖర్చులు తగ్గించడానికి మేము ఈ ట్రాక్టర్ని ఉపయోగిస్తున్నాము. మా అవసరాల కోసం మా షెడ్లో మేము ఇల్లు నిర్వహించుకున్నాము. మా ఇల్లు మా ఫాము 150కి 117 అడుగుల వెడల్పుతో మేము ఇక్కడ మా ఫామ్ని అభివృద్ధి చేస్తున్నాము. 16 పశువులను ఓపెన్ ఏరియాలో కడుతున్నాము. మేము పాలు పితకడం కోసము ఈ ఓపెన్ ఏరియాను ఎంచుకొని ఇక్కడ మేము ఈ ఫామ్లో ఈ ఏరియాను వాడుకుంటున్నాం. ఇది మిల్కింగ్ మిషను. 10 మనిషి చేసే పని ఈ మిషన్ ఒకే మనిషితో దీన్ని 10 ఆవుల దగ్గర పాలు పిండవచ్చు. దీనికి గాను మేము 1,00,000 రూపాయలు ఖర్చు పెట్టి ఈ పాల మిషన్ను కొన్నాము. సంగం డైరీ వాళ్ళు దీన్ని 23,000 రూపాయలకి మాకు అందిస్తారు. ఈ మిషన్ వల్ల 10 ఆవుల్లో ఒక మనిషి పిండాలంటే ఎక్కువ టైం పడుతుంది. ఫస్ట్ ఆవులో బాగా పెడతాడు, 2వ ఆవులో బాగా పెడతాడు, 4వ 5వ ఆవు వచ్చిందంటే పాలు వదిలేస్తాడు. ఆ పాలు వదిలేయడం వల్ల ఫ్యాట్ వేసినప్పుడు తగ్గిపోతుంది. అంతేకాకుండా ఈ చేత్తో పిండే దానివల్ల ఒక ఆవు నుండి ఇంకొక ఆవుకి డిసీజ్ అనేది ఎక్కువవుతుంది. ఈ మిషన్ వల్ల డిసీజ్ తగ్గుతుంది కాబట్టి ఈ మిషన్ చాలా లాభదాయకరంగా ఉంది. ఒక మిషన్ కొనుక్కుంటే ఇంచుమించుగా 20 సంవత్సరాల వరకు వాడుకోవచ్చు. దీంతో మ్యాన్ పవర్ తగ్గుతుంది, ప్లస్ డిసీజ్ తగ్గుతుంది, టైం కలిసి వస్తుంది. ఒక మనిషి 10 ఆవుల్లో గంట సేపు పిండితే ఇది 10 ఆవుల్లో 10 నిమిషాల్లో పిండేస్తుంది. 10 నుండి 15 నిమిషాల్లో 10 ఆవులు పిండేస్తుంది. ఓ 2 లీటర్లు ఇచ్చినా 1.5 నిమిషమే పడుతుంది. అదే 15 లీటర్లు పిండినా 1.5 నిమిషమే పడుతుంది. కాబట్టి టైం బాగా సేవ్ అవుతుంది. దీంట్లో రైతుకి బాగా ఆదాయకరంగా ఉంది. దీంట్లో అంతేకాకుండా పొదుగు వ్యాధి మరియు ఈ బొబ్బలు డిసీజు ఇవన్నీ ఈ పాల మిషన్ వల్ల మనకి చాలా రాకుండా బాగా కాపాడుతుంది. కాబట్టి పాల మిషను రైతుకి మంచి ఆదాయకరం. ఇది 3వ షెడ్డు 26కి 18 అడుగుల వెడల్పుతో మేము దోళ్ళ కోసం చిన్న దోళ్ళ కోసము ఈ షెడ్ని ఉపయోగిస్తున్నాము. ఈ షెడ్లో చిన్న దోళ్ళు కట్టేస్తున్నాము. దీనికి ఒక 70 నుండి 80 వేల రూపాయలు ఖర్చు చేసినాము. ఇది 4వ షెడ్డు. మేము దీన్ని తలుపులకు పడ్లకు మరియు తలుపుల కోసము దీన్ని ఉపయోగిస్తున్నాము. దీని ఖర్చు 70 నుండి 80 వేల రూపాయలు. మేము ఈ తొట్లను దానా మరియు వాటర్ కోసం ఉపయోగిస్తున్నాము. దీనికి గాను ఒక తొట్టికి 350 రూపాయలు ఖర్చు అయింది, ప్లస్ లేబర్ ఖర్చు అదనం. సిమెంట్తో రెడీ చేసుకుంటే ఆవులు నాకడం వల్ల సిమెంటు ఆవులకి ఇదైపోతుంది కాబట్టి గ్రానైట్తో వాడుతున్నాము. దీనికి క్లీనింగ్ కోసము ఒక డెమ్మీని అరేంజ్ చేసుకున్నాము. ఆ డెమ్మీ రోజు ఆవు దానా తీసుకున్న తర్వాత దాన్ని క్లీన్ చేసి ఈ డెమ్మీని మళ్ళీ దీన్ని అట్లే మాదిరిగా పెట్టేస్తున్నాము. దానా మరియు కాల్షియము మినరల్ మిక్చర్ ఇవ్వడం కోసం వీటిని ఈ తొట్లని ఉపయోగిస్తున్నాము. ఇక్కడ మీరు పైపు కనపరుస్తున్న చూస్తారా, ఇది ఈ హెయిర్ కోసం పాల మిషన్ వ్యాక్యూమ్ కోసం ఈ పైపు ఉపయోగిస్తున్నాము. అదేవిధంగా గోబర్ గ్యాస్ కోసం ఈ పైపుని ఉపయోగిస్తున్నాము. ఇది షాప్ కటింగ్కి కసువు స్టోరేజ్కి ఈ షెడ్ని మేము ఉపయోగిస్తున్నాము. డైరీలో ఇది ఒక విప్లవాత్మకమైన ప్రోడక్టు. బ్రష్ కట్టరు ఉపయోగిస్తున్నాము. దీనివల్ల టైము మరియు లేబర్ ఖర్చు తగ్గుతుంది. ఇది మాకు సంగం డైరీ వాళ్ళు సబ్సిడీలో 8,500 రూపాయలకు అందించినారు. దీని సహాయంతో 10 మంది కూలీలు పనిని ఒక హాఫ్ అన్ అవర్లో మేము ఒక్క మనిషి దీన్ని ఆపరేట్ చేసి గడ్డి కోసుకొస్తున్నాము. మాకు సబ్సిడీలో 8,500కి సంగం డైరీ వారు అందించినారు. ఇది చాప్ కటింగ్ మిషన్ 3 HPతో సింగిల్ ఫేజ్తో రన్ అవుతుంది. ఇది సంగం డైరీ వాళ్ళు 27,500 రూపాయలకు మాకు అందిస్తున్నారు. దీనివల్ల కసువు వృధా కాకుండా ఆదా అవుతుంది. అదేవిధంగా పని బాగా సేవ్ అవుతుంది. 2 HP చాప్ కట్టర్ కంటే 3 HP చాప్ కట్టరు గంటకి 200 కేజీలు 2 HPలో కట్ చేస్తే ఇది 500 కేజీలు 3 HPలో చాప్ కట్టర్ వల్ల కటింగ్ అవుతుంది. కాబట్టి మాకు చాలా ఉపయోగకరంగా ఉంది. సూపర్ నేపే గడ్డి దీన్ని ఒట్టిగా వేయడం వల్ల ఈ మాదిరిగా వేస్టేజ్ మిగిల్చేస్తుంది. అదే చాప్ కట్టర్ ద్వారా చాప్ చేయడం వల్ల వృధా ఖర్చు తగ్గుతుంది. అదేవిధంగా జీర్ణశక్తి బాగా మెరుగుపరుస్తుంది. కాబట్టి చాప్ కట్టరు రైతుకు బాగా ఉపయోగకరంగా ఆదాయకరంగా ఉంటుంది. మా ఫీడ్ రూము, మేము ఫీడ్ కోసం ఈ రూము ఉపయోగిస్తున్నాము. దీంట్లో మేము సంగం డైరీ వారు అందిస్తూ
ఫీడు దానా మరియు మినరల్ మిక్చర్ దీన్ని ఉపయోగిస్తున్నాము. ఇది మాకు చాలా బాగుంది. ఈ ఫీడు పాల ఉత్పత్తికి ఫీడు బాగా దోహదపడుతుంది. అదేవిధంగా మినరల్ మిక్చరు ఆవు పాల క్వాలిటీ మరియు ఎదగ రావడానికి మరియు ఆవు ఎసనపు ఫ్యాట్ ఎసనపు అదేవిధంగా ఆవు స్ట్రెంత్ కోసము ఈ మినరల్ మిక్చర్ అనేది చాలా ఉపయోగపడతా ఉంది. మాకు 85 రూపీస్కి డైరీ వాళ్ళు మాకు అందిస్తున్నారు. ఇది మా పాల సేకరణ కేంద్రము. మేము మా పిల్లలు కలిసి ఈ కేంద్రాన్ని నిర్వహిస్తున్నాము. వాళ్ళతో పాటు ఇక్కడ 80 మంది రైతుల నుండి పాల సేకరించి సంగం డైరీకి మేము పాలు పంపిస్తున్నాము. మా పాల కేంద్రంలో పూటకి మా పాలు 140 నుండి 150 లీటర్లు, అదేవిధంగా 80 మంది నుండి 450 లీటర్లు, మొత్తం కలిపి 550 నుండి 650 లీటర్ల వరకు ఒక పూటకి సంగం డైరీకి మేము సప్లై చేస్తున్నాము. రైతు దగ్గర నుండి ఈ విధంగా సేకరించి దీన్ని పాలు ఎసనపు ఫ్యాట్ ఎసనపు కోసము ఈ మాదిరిగా ఇంత క్వాలిటీ పాలను తీసుకొని ఈ పాలని ఫస్ట్ స్టార్టింగ్ చిల్లింగ్లో పెట్టి చిల్ చేసి ఆ తర్వాత ఆ పాలను ఈ పక్క ఇటు సైడ్కి పెట్టి ఒక కస్టమర్ ఐడిని మనం యాడ్ చేసి ఎంట్రీ ఇచ్చినామంటే దాంట్లో ఫ్యాట్ వేసినప్పుడు మొత్తం మిషన్ ఇచ్చేస్తుంది. పాలలో ఈ ఫ్యాట్ వేసినప్పుడు ఆధారంగా డైరీ వాళ్ళు రైతుకి రేటు అనేది అందిస్తున్నారు. దీనివల్ల రైతు కూడా బాగా సంతోషకరంగా ఉన్నారు. ఫ్యాట్ మరియు ఎసనపు 3.3 8.6కు 30 రూపాయల చిల్లర ఇంకా 39 రూపాయల వరకు డైరీ వాళ్ళు రేటును మనకి అందిస్తున్నారు. ఒక సంవత్సరానికి మా పాల కేంద్రముకు గాను 8 లక్షల చిల్లర మేము బోనస్గా 2 సంవత్సరాలు ఆశిస్తున్నాము. మా ఫామ్ పక్కనే మేము పశువులకు కావాల్సిన మేతను అరేంజ్ చేసుకున్నాము. ఇదే మా పశుగ్రాసము. 4.5 ఎకరాల్లో మేము సూపర్ నేపియర్ గడ్డిని పండిస్తున్నాము. సూపర్ నేపియర్ గడ్డి అనేది మామూలుగా కో5 కంటే సూపర్ నేపియర్ గడ్డి రైతుకు చాలా ఆదాయకరంగా ఉంటుంది. మరియు చలికాలంలో కూడా సూపర్ నేపియర్ అనేది చాలా ఫాస్ట్గా వస్తుంది కాబట్టి మంచి మేత కొరత లేకుండా మంచి ఆదాయకరంగా ఉంటుంది. 10 పశువులు పెంచుకునే ఒక చిన్న కుటుంబానికి, 3 ఉండే కుటుంబానికి ఇది చాలా ఆదాయకరంగా ఉంటుంది. అదేవిధంగా 10 పశువులు మనం పెంచుకోవాలంటే ఒక 2 నుండి 3 నెలల ముందు పశుగ్రాసంని ఫస్ట్ స్టార్ట్ చేసి పశుగ్రాసం పెంచుకొని మళ్ళీ పశువులని కొనుగోలు చేసి సొంతంగా దీన్ని చూసుకుంటే చాలా ఆదాయకరంగా ఉంటుంది. అదేవిధంగా 10 పశువుల నుండి ఒక సంవత్సరానికి గాను 1 లక్ష నుండి 2 లక్షల రూపాయల వరకు ఆదాయం పొందవచ్చును.